갈치가 너무 비싸니까. 고등은 또 두 개는 내 거네. 이건 양말 내가 먹던 거고. 다 찍어놨네. 어휴. 내일도 번개 잡아놨대? 수락산. 수락산? 형님 이거 많이 타요. 어휴. 어이씨, 그만해 다 쓰네. 어우, 과로사 걸리겠는데. 아, 만두는 여기다 하면 좀 그렇겠다. 속이 은근하게 익어야 되는데. 뭐 영진이? 예. 아, 이거 양말이지. 과로사 걸리겠어. 아, 지가 리딩한데. 어우. 수락산? 토끼띠들?